ইবার কোটি টেকার গাড়ি কিনছইন সিলেটি আঞ্চলিক নাটকর জনপ্রিয় অভিনেতা রাসেল হামিদ কাট্টুশ আলী ভাই। তো এই ভিডিওতে যে নিউজটা আপনারার সামনে প্রকাশ করিয়ার, এই নিউজটা ফেক বা মিথ্যা গুজব কইয়া উড়াইয়া দিবার মতো এমন কিচ্ছু নায়। এই ভিডিওতে দেখানো সমস্ত তথ্য 100% রিয়েল অইবো, প্রমাণ সহকারে আপনারারে আমি দেখাইয়া দিবার চেষ্টা করমু, আর গ্যারান্টি দিয়া দিবার চেষ্টা করমু যাতে আপনারা ভুল বুঝতে না পারইন। তো ঠিক আছে, আপনারারে ভিডিওটা লাস্ট পর্যন্ত দেখউক্কা, ফার্স্ট থাকি লাস্ট পর্যন্ত, তা অইলে আপনারা ভিডিওর সমস্ত মূল থিম বা বিষয়টা কিতা আশা করি বুঝতে পারবা। তো গত প্রায় অনেক দিন ধরিয়া সিলেটি আঞ্চলিক নাটকর এই জনপ্রিয় অভিনেতা কাট্টুশ আলী ভাই তাইন লন্ডনো অবস্থান কররা। তাইন কুনু একটা কারণে বা তানর যে কুনু একটা কারণে তাইন লন্ডন আছইন বর্তমানে, তাইন সিলেটি নাটকো ঠিকমতো অ্যাক্টিভ নায়। মাঝে মাঝে তাইন লন্ডন থাকিয়া, হন থাকিয়া সিলেটি নাটক তাইন মানে আপলোড করইন। তো এখন মাত অইলো গিয়া সিলেটি আঞ্চলিক নাটকর জনপ্রিয় অভিনেতা কাট্টুশ আলী ভাই তাইন যেন গাড়িটা কিনছইন, এই কথাটা কতটুক সত্য? এই কথাটা অইলো গিয়া 100% সত্য। আপনারারে আমি কিছু প্রুফ দেখাই, এরপরে ভিডিও মানে আমরা আগুয়াইয়া যাইমু। পয়লাকু প্রুফ দেখাইলাই যাতে আপনারা বিষয়টা বিশ্বাস অয়। তো আইজ থাকিয়া মানে প্রায় 4-5 দিন আগে, গত 23 তারিখ, মানে কাট্টুশ আলী ভাইয়ে তানর ফেসবুক আইডিত একটা পোস্ট করছইন। তানর ফেসবুক আইডি আপনারা ইখানো দেখতে পাররা, ইটা অইলো তানর real Facebook ID, যেটার নাম অইলো গিয়া রাসেল হামিদ, যেখানো তাইন পোস্ট করিয়া লেখইন, মানে একটা ভিডিও ক্লিপ আর একটা ফটো তাইন পোস্ট করছইন একটা গাড়ির লগে। গাড়িটা আপনারা দেখতে পাররা যে গাড়িটা কিন্তু খুব মানে লাক্সারি একটা গাড়ি। আর পোস্ট করিয়া তাইন ইখানো লেখছইন, মানে, "Passion is a virtue. আলহামদুলিল্লাহ, another new car back." মানে যেটার বাংলা যদি আমরা ট্রান্সলেট করি তাহলে ওরকম দাঁড়ায়, "ধৈর্য একটি গুণ, আলহামদুলিল্লাহ আরেকটি নতুন গাড়ি কিনলাম।" তো এই কথাটা তাইন লেখিয়া তানর ফেসবুক আইডিত তাইন পোস্ট করছইন। আপনারা দেখতে পাররা ইটা অইলো 100% রিয়েল। তানর ফেসবুক আইডিত আপনারা দেখতে পাররা, ইখানো আসলে আর কিচ্ছু কইবার মতো নাই। তো এখন আমরা দেখিয়ার যে এই যে গাড়ি যেটা তাইন কিনছইন, এই গাড়িটা আসলে কিতা? এই গাড়িটা আপনারা অনেকে হয়তো চিন পাইলাইছইন, যারা লাক্সারি গাড়ি চিনইন বা লাক্সারি গাড়ির ব্র্যান্ডরে চিনইন, আপনারা হয়তো চিন পাইলাইছইন অনেকে। যারা চিনছইন না, তান লাগি কইতাম চাইয়ার, এই গাড়িটা অইলো অডির একটা মডেল গাড়ির, যেটা অইলো গিয়া অডি Q3। এই গাড়িটার বর্তমানে আমি আপনাইন্তরে দেখাইমু ইন্ডিয়ার দাম এবং বাংলাদেশর কত টেকা আছে এই গাড়িটার দাম। দেখাই আমি ভিডিওটা লাস্টে শেষ করমু। এখন কিছু মাতিলাই কাট্টুশ আলী ভাইরে নিয়া। তো কাট্টুশ আলী ভাইয়ে তাইন অনেক দিন ধরি সিলেট মিডিয়াত মানে অ্যাক্টিভ নাই, তানরে লইয়া অনেক সমালোচনা অইছে মাঝে সিলেট মিডিয়াত, আপনারা হয়তো অনেকে দেখছইন, আমি নিজেও এই বিষয়গুলা নিয়া ভিডিও বানাইছি। তো যারা তানর হেটার্স অকল আছইন, তান তানরে কইতাম চাইয়ার, আপনারা শুধুমাত্র সিলেট বইয়া বইয়া সমালোচনা করিয়া যাউক্কা। আর কাট্টুশ আলী ভাইয়ে তাইন কোটি টেকার গাড়ি লইছইন, আর কোটি টেকার গাড়ি লইয়া চালাইবা আপনারার চকুর সামনে, আপনারা দেখতে পারবা, দেখি আরো বেশি জ্বলতে পারবা। তো ইটা অইলো গি আপনারার লাগিয়া বেস্ট মানে একটা অফার। তো এখন আমি আপনারারে দেখাইতাম চাইয়ার যে মানে এই গাড়িটার আসল দাম কত। পয়লাকু দেখাইলাই ইন্ডিয়ান দাম কত এই গাড়িটার। তো গুগলর ইনফরমেশন অনুযায়ী এই গাড়িটার Indian market price মানে ইন্ডিয়ার বাজারর দাম অইলো গিয়া 44 লক্ষ থাকিয়া মানে 54 লক্ষ টেকা পর্যন্ত। তো ইটা দেখায় মানে শুধুমাত্র একটা রাফ মানে আইডিয়া দেখায়। ইটা যদি অরিজিনাল আপনে কিনাত যাইন তাইলে আর না অইলেও 60 থাকি 65 লাখ টেকা ইন্ডিয়াত আপনার লাগি যাইবো। তো এখন আমি আপনাইন্তরে দেখাইতাম চাইয়ার যে ইটার বাংলাদেশর বাজার মূল্য আসলে কত টেকা। আপনারা গাড়িটার ইন্ডিয়ান প্রাইস হুনিয়াও আসলে অনেকে ধারণা পাইলাইছইন যে বাংলাদেশর বাজারো ইটার দাম কতটুকু অইবো। তো আপনারারে দেখাইতাম চাইয়ার আমি। তো বাংলাদেশো এরকম গুগলর ইনফরমেশন অনুযায়ী আইছে না, ইটা একটা মানে বাংলাদেশর ওয়েবসাইট যেটা থাকি আমরা জানতে পারিয়ার মানে বিডিটি বাংলাদেশি টেকায় অডি Q3 যে গাড়িটার মডেল আছে কাট্টুশ আলী ভাইয়ে কিনছইন, এই গাড়িটার দাম অইলো গিয়া 82 লক্ষ থাকিয়া 83 লক্ষ টেকা মানে অ্যাপ্রক্স। তো এই গাড়িটা যত টেকা ইখানো দেখার, যদি আপনে কিনাত যাইন তাইলে আরো বেশি লাগতেও পারে। তো আপনারা আসলে বুঝতে পারছইন যে কতটুক দামি একটা লাক্সারি গাড়ি কিনছইন সিলেটি নাটকর জনপ্রিয় অভিনেতা কাট্টুশ আলী ভাইয়ে। আর নাটক করিয়া এরকম একটা গাড়ি কিনা হয়তো কুনু দিনও সম্ভব অইতো না আছলো তানর লাগিয়া। তাইন লন্ডন থাকার কারণে হয়তো আমরা জানিয়ার না ইখানো গিয়া তাইন কুনু বিজনেস কররা, যার কারণে তাইন এত দামি একটা গাড়ি কিনতে পারছইন। এরকম একটা গাড়ি কিনা আসলে সব ফুয়াইন্তর স্বপ্ন থাকে, সবর স্বপ্ন তো আর পুরা অয় না। কাট্টুশ আলী ভাইর এই গাড়ি কিনার স্বপ্নটা পুরা অইছে, আইজকু আপনারা ভিডিওর মাধ্যমে জানতে পারছইন। হয়তো আরো অনেকেও এই বিষয়টা নিয়া নিউজ করছইন, কিন্তু আমি জানিয়ার না। সঠিকভাবে আমি আপনারারে এই নিউজটা তুলিয়া ধরবার চেষ্টা করলাম, যাতে আপনারার কোনো ডাউট না থাকে। অনেকে কইতরা ফেক এই জিনিসটা, কিন্তু ভাই এই জিনিসটা ফেক নায়, 100% রিয়েল। আপনারার সামনে প্রুফ সহকারে আমি তুলিয়া ধরছি। এটা কি আর কিছু হয়তো গ্যারান্টি দিয়া দেখাইবার মানে বাকি থাকে না। তো আপনারা আশা করিয়া জিনিসটা বুঝতে পারছইন এবং দেখতে পারছইন যে হাজারো ফুয়াইন্তর স্বপ্নর যে গাড়িটা, এই গাড়িটা কিনতে পারছইন আমরার কাট্টুশ আলী ভাইয়ে। এটা কোনো সাধারণ নর্মাল গাড়ি নায়, এটা অনেক দামি, অনেক লাক্সারি একটা গাড়ি। আর কাট্টুশ আলী ভাই এমন একজন অভিনেতা সিলেট মিডিয়াত, তানর লাখাইন আরো একজন অভিনেতা পাইতে মানে বিচারিয়া বার করাত আপনারার খুব কষ্ট অইবো গিয়া। কারণ তাইন যেরকম নাটক তৈরি করইন, ঠিক সেরকম মানে আরো অনেকেও তো নাটক বানাইতরা, কিন্তু কাট্টুশ আলী ভাইর নাটকো যেরকম আপনারা কোয়ালিটি পাইবা, কাট্টুশ আলী ভাইর নাটকো যেরকম একটা মেসেজ পাইবা আপনারা, সিলেটর বাকি অভিনেতা অকলর নাটকো এরকম একটা মেসেজ পাবা কিন্তু মানে মুশকিল অইযিবো গিয়া। সবে তো নাটক বানাইতরা, মানে যেটা নাটকর না আছে আগা না আছে কোনো মাথা, এরকম নাটক কিন্তু সবে বানাইয়া যাইতরা। সবে ফেম পাইবার ইচ্ছায়, সবে টেকা কামাইবার ইচ্ছায় কিন্তু নাটক বানাইতরা। কিন্তু নাটকর মাধ্যমে যে সঠিক একটা মেসেজ সমাজর মাঝে দেওয়া, এটা কিন্তু হকলে চাইতরা না। হয়তো এই কারণেও আজকে কাট্টুশ আলী ভাই এত বেশি উপরে আছইন, তানরে মানষে এত বেশি বালা পাইন, এত বেশি সাপোর্ট করইন। তাইন লন্ডনর মাটিত আছইন। আমি গত 2 দিন থাকি 3 দিন আগেও একটা ভিডিও বানাইছি, যেই ভিডিওর মাঝে আপনারারে দেখাইবার চেষ্টা করছি একজন তানর ভক্তয় কতটুক বালা পাইলে, মানে একজন সাধারণ সিলেটি নাটকর অভিনেতারে কতটুক মানে বালা পাইলে একটা মন্তব্য করতে পারইন, যে মন্তব্যটা আমি আপনারারে দেখাইছি আইজ থাকি প্রায় গত 2 দিন আগে একটা ভিডিওত। আপনারা যদি না দেখিয়া থাকইন তাইলে ও ভিডিওটাও দেখতে পারবা। আর আপনারার এই কাট্টুশ আলী ভাইর গাড়ি লইবার খবরটা হুনিয়া কিলা লাগছে তা আপনারা অবশ্যই কমেন্ট করি জানাইবা। কাট্টুশ আলী ভাই মানে একজন খুবই ধৈর্যশীল মানুষ। গত মাঝে যে সময় তানরে লইয়া সমালোচনা অইছিল সোশ্যাল মিডিয়াত, তাইন তেমন কোনো পোস্ট করছইন না। আপনারা তাইন নিচুপ আছলা দেখিয়া অনেকে মাতিছইন যে কিতা অইলো, ডরাই গেলানি, শরম পাইলিলানি, কেনে মাতইন না, কেনে কোনো পোস্ট করইন না। তো আশা করি আর আপনারা এই পোস্টটা দেখার বাদ থাকিয়া মানে বুঝতে পারছইন। আর কাট্টুশ আলী ভাইয়ে মানে যেরকম সিলেটি নাটকরে আগুয়াইয়া লইয়া গেছইন, এরকম কিন্তু হকলে আগুয়াইয়াও নিতে পারছইন না, এটাও আপনারার মানতে লাগবো। তো যাই হোক, অনেক অনেক দোয়া এবং ভালোবাসা রইল এই সিলেটি আঞ্চলিক নাটকর জনপ্রিয় অভিনেতা কাট্টুশ আলী ভাইর লগে। আপনারা আপনারার মূল্যবান মতামত অবশ্যই কমেন্টো জানাইয়া যাইবা, কাট্টুশ আলী ভাইর এই গাড়িটা কিরকম লাগছে তাও কইয়া যাইবা। আর এই মানে গাড়িটার যদি আমরা কমেন্ট বক্সো যাই তাহলে দেখতে পারমু কিন্তু অনেক সুন্দর সুন্দর কমেন্ট করছইন, অনেকে তানরে অভিনন্দনও জানাইছইন, অনেকে তানর কাছ থাকি পার্টিও চাইছইন। তো আপনারা দেখতে পাররা, আপনারার চকুর সামনে আমি প্রুফ দেখাইলাম। আর আপনারা যদি আবো কোনো ডাউট থাকে তাহলে আপনারা নিজে থাকি গিয়া সার্চ করবা ফেসবুকো রাসেল হামিদ। তানর ও ফেসবুক আইডিত ফলোয়ার কতজন আছলা আমি ভুলি গেছি, আপনারারে কইতাম পারি না, তবে 50,000-র উপরে তানর এই আইডিত ফলোয়ার আছইন। আপনারা রিয়েল এই আইডিটা দেখতে পারবা, ওখানো গেলে আপনারা বুঝতে পারবা বিষয়টা। তো যাই হোক ভিউয়ার্স সকল, আজকুর ভিডিও থাকউক ও পর্যন্ত, দেখা অইবো আরো কোনো নয়া ভিডিওত। আর তার আগ পর্যন্ত সবাই ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।